ইটা কিতা? এই অসুবিধা, এক মিনিট। ও, তা বহুত দিনে আইছো না, সুবহানাল্লাহ। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, আপনারা দেখরা যে আকাশর অবস্থা তেমন একটা ভালা নায়। আপনারা দেখরা এক সাইডে বৃষ্টি অর, এক সাইডে বৃষ্টি যার। আমি যেন আছি, ইনো একটু আগে বৃষ্টি অইয়া গেছে, আমি দেখাই আপনারে, দেখউক্কা রাস্তাত বৃষ্টি অইয়া গেছে। তো ভিউয়ার্স, এই অবস্থায় আমি এখন আছি আপনাদের সবার প্রিয় একটা বাজার, সবার প্রিয় এবং জানা বাজার, এটা হলো গিয়া সিলেট দয়ামীর বাজার, উসমানীনগর দয়ামীর বাজার। আমি আছি দয়ামীর, আইছি আজকে আমি আপনারে দেখাইতাম যে দয়ামীর বাজারর বর্তমান অবস্থা, বর্তমান কি অবস্থা আছে দয়ামীর বাজার, এ টু জেড আমি আপনারে দেখাইমু। আমি অনেক আগে একদিন আইছিলাম দয়ামীর বাজার, ভিডিও করছিলাম, আর করা অইছে না, সময় পাইছি না আইতাম এদিকে। তো আজকে এই আবহাওয়ার মধ্যে আমি আইলাম আজকে দয়ামীর বাজার, আপনারে দেখাইতাম যে দয়ামীর বাজার বর্তমান অবস্থা কিতা, কিলা অবস্থা। আমরা একে একে সব দেখাইমু। প্রথমে যাইমু আমরা মাছ হাটো, মাছ হাটো গিয়া মাছ হাট দেখমু। তো আজকে যেহেতু বাজার বার, দয়ামীর আজকে বাজার বার, আজকে সোমবার, যতদূর শুনছি আজকে বাজার বার। সো আজকে আইছি, দেখাইমু যে বাজার বারে কি কি মাছ পাওয়া যায়, মাছর দাম দর বা কেমন, মানুষর আনাগোনা কেমন, এ টু জেড আমি আপনারে দেখাইমু। তো দেখতে অইলে দয়ামীরো যারা আছইন কমেন্ট করবা, আপনারা দেখছইন, আপনারা বাজার বললে একটা কমেন্ট করি লিবা, করলে ভালা লাগবো। দেখুন যে প্রশাসনের গাড়ি দেখরাম আইরো। তো এই অবস্থা আমরা আছি দয়ামীর, এখন আমরা যাই মাছ হাটো, যাই গিয়া মাছ হাট দেখি যে মাছ হাটর বর্তমান অবস্থা কিতা। তবে রাস্তা পারাপার অইতে একটু রিস্ক, কারণ দেখরা গাড়ি, প্রচুর গাড়ি, একটার পর একটা গাড়ি, আর এখন তো বৃষ্টি। লাশ বাহি গাড়ি একটা, কে মারা গেছে আল্লাহ জানে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তো আমরা রাস্তার ওপারে যাই, রাস্তা এখন খালি। তো আমরা এখন যাইমু ভিউয়ার্স মাছ হাটো, মাছ হাটকে দেখমু, মাছ হাটো কিতা কিতা মাছ পাওয়া যায় এখন। সো লগে থাকউক্কা আর দেখউক্কা। সো ভিউয়ার্স, আমরা এখন আছি মাছ হাটাত। সো আমি এখন আপনারে লইয়া যাইমু যে মাছ হাটাত দেখমু আগে আমরা কিতা কিতা মাছ আছে। আপনারা দেখরা আমার সামনে কিছু বেচা কিনা চলের, কাস্টমার একজন ভাই কিনছইন, ছোটো মাছ কিনছইন দেখরা আপনারা। আর একজনে দেখরাম যে আমরা কিছু মিডিয়াম সাইজর মাছ কিনছইন। তালা কত করি বেচলায় বা? 200 টেকা। কয়টা মাছ ইনো আছলো? নয়টা মাছ। কিয়াত মাছ ইতা? মিরকা, রৌ, ফনা ইতা। আচ্ছা। কত কইলে? 200। আসলে বাজারো ঢুকে খুব মজা লাগলো। পিছে একটা ভাই ব্যবসা, তার স্টাইল হুনে, মানে মাথার যে স্টাইল, 300 কইছে, 300 বেচছে, এর উপরে, এর নিচেও নাই, উপরেও নাই। চিংড়ি মাছ দেখরা, আসলে খুব ফেভারিট একটা মাছ, খাওয়ার মতো একটা মাছ, চিংড়ি মাছ। এগুলা আমার খুব পছন্দ লাগে। ইটা কত করি তালা ভাই বেচো? 100 টেকা বাগা নায়? তা চিংড়ি মাছ ইটা নিজে কিনা মারিয়া আনছো না কিনা? কিনা। দাম কম আছে, ভাই। ওটা 400 বেচলাম, আপনারে কইতাম না তো। এদিন এটাই কত ছোট মাছ নিছি, আমি দেখছি। ভিউয়ার্স, আমরা দেখলাম ইলিশ মাছ দেখলাম, দয়ামীর বাজার, দয়ামীর বাজার ইলিশ মাছ দেখলাম আমরা, দেখউক্কা। তা খাঁটি ইলিশ নি বা? খাঁটি ইলিশ, অরিজিনাল চাঁদপুর। কে আনছো? তুমি কি আনছো না কিনে আনছো? আমি কিনে আনছি ভাই, আরো। কুন আড়ত থাকি আনছো? শেরপুর। শেরপুর। তে কিলা বেচরা ইলিশ, কেজি না পিস? পিস বেচরা। পিস কত বেচো? 400 টাকা পিস। 400 টাকা। অসিন না আরো আনছিলায়? আনছিলাম আরো। ফাঙ্গাস কত করি বেচরা? ফাঙ্গাস বেচলাম 250, আর ওটা বেচলাম 200। ইবায় 250 না, একটু বড় সাইজ। ইবায় 250, আর ইবায় একটু ছোট সাইজ, দুইটা 300, 200 টাকা, নাই নি? ওবায় 200। ওবায় 200 টাকা। না, কত বেচলায় বা? ফাঙ্গাস নি ইতা? ফাঙ্গাস। একটা না দুইটা? দুই পিস। দুইটা 350। অয়। এরে, এসে লইলে মুখ না। তা আওরো মাছ না, না কিনে আনছো? কোন আওরো মাছ? মুক্তারপুর আওরো। নিজে মারছো না এটা? আওরতে কিনে আনছো? তো কত করে দাম চাইরে? ও বাইং আর গোয়ালে লেগে 2500। দর্শক, দুই তালে 2500 টাকা দাম চাওয়া হয়েছে। আর একটা? 1000। তো সেটা চাওয়া হয়েছে 1000 দাম। দাম ধরুন নিতে। তা চিংড়ি কিতা আওর নিজে মাইরা আনছো না ইতা? আওর থাকি কিনে আনছো? তো ওটা চিংড়ি মিলে না আওর বড়? ও ইতা। ইলিশা আওর আনছি না আমরা আওর। কোন আওর মাঝে আনছো? মুক্তাপুর ইলিশা হয়নি? দেখছি আমি, দেখছি, দেখছি। ঠিকঠাক কত দাম চাইরে? এর দাম 3000। 3000 টাকা। তল করে 1 লাখ নাই, আমি দেখাই দিলাম। ও তো, ও তো, কোনো ব্যবসা নাই। ও তো, ও তো। ও চিনো, যে চিনো আছে উপরে ও চিনো। তল করে 1 লাখ। মাছ ভালা আছে, আওর আছে, ফ্রেশ আছে। তো গইন্যার বনা কিতা বা? ফোনা ফোনা মারিরা গইন্যার দিকে। একটু। ফোনা ফোনা মারিরা লই আইয়ে তারা। খাইলারা ফোনা। খাইলারা তালা কত? 500 টাকা। তো বিজনেস কিলা চলের দে এই বাজারো? মোটামুটি ভালো। আজকে তো বাজার বান মনে হয়। না, আজকে বাজার বান। আর সোমবার বাজার বার। বাজারো কেমন তো মানুষ? কোন বাজারে বার বেশি মানুষ হয়? বৃহস্পতিবারে। আজকে মানুষ একবারে কম। তো কিতা অবস্থা? বিজনেস কিলা চলে বর্তমানে? বাজার কিলা আছে? মাছর চাহিদা কেমন? ভালো চলে না? আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ভালা আছইন চাচা? আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। তে বিজনেস কিলা চলের স্যার? মোটামুটি চলে চাচা, রুজি আল্লাহ দিছে খারাপ। আপনার তো হতা উঠি গেছে। তা সমস্যা না চাচার উঠলে। ফাঙ্গাস থাকি বা জিতা। হতা উঠছে। কত করি আছে ফাঙ্গাস? 200। এটা আমি উঠি দিলাম। কিনা খাউক্কা, সমস্যা নাই। সো ভিউয়ার্স, এই ছিল আজকে দয়ামীর মাছহাটা, সর্বশেষ যে ভিডিও, মাছর দাম দর দেখলাম, বাজার সম্পর্কে দেখলাম। সবচেয়ে মজার যে বিষয় অইলো গিয়া পিচ্চি একটা ভাইর লগে প্রথমে আমরার যে সাক্ষাৎ অইছিল, পিচ্চি ভাইর মাত কথা হুনিয়া খুব ভালা লাগছে। তার লাগি দোয়া করি আগামীতে সে ভালা একটা ব্যবসায়ী হোক, তার লাগি দোয়া করি, কারণ তার যে মাত কথা স্টাইল বা ব্যবসা করার যে ধারণা, চিন্তা ভাবনা খুব ভালা, দেখিয়া খুব ভালা লাগলো। তো তার লাগি দোয়া করি। আর আমরা আপাতত দয়ামীর মাছহাটা থাকি বিদায় নিমুগি। সো ভালা থাকবা, পরবর্তী ভিডিও দয়ামীর লইয়া আছে আরও। দেখাত অপেক্ষা থাকউক্কা, বিভিন্ন ভিডিও আইবো দয়ামীর লইয়া, যেহেতু আজকে দয়ামীর আইছি, তো অনেকগুলা ভিডিও করার চেষ্টা আছে। সো ধাপে ধাপে ভিডিও ছাড়মু, সো অপেক্ষা করউক্কা আর দেখউক্কা, আর আমার চ্যানেলর লগে থাকউক্কা, লগে থাকতে অইলে সাবস্ক্রাইব করতে অইবা। সাবস্ক্রাইব না করলে আপনারা পরবর্তী ভিডিও নোটিফিকেশন পাইতা না, নোটিফিকেশন পাইতে অইলে আপনারা সাবস্ক্রাইব করতে অইবা, আর লগে আপনারা কমেন্ট করবা, কমেন্ট করি আপনার মতামত জানাইবা বাজার সম্পর্কে, আপনারা কিতা দেখতে চাইরা বা আপনার মতামত। ভিডিও কিলা অইছে সম্পূর্ণ এ টু জেড আপনারা যেটা মনে চায় আপনারা কইবা, কমেন্ট করি জানাইবা, আমি আপনারে উত্তর দেওয়ার অথবা ভিডিও কুনু জাগাত খুলে জাগা দেখানির চেষ্টা করমু। সো ভালা থাকবা, আপাতত দয়ামীর বাজার থাকি বিদায় নিই। আসসালামু আলাইকুম।